450 때 그때가 나와. 이쪽이 450, 여기가 900. 450. 450. 그 때가 언제 이렇게 되나? 내가 내가 그리고 몇 번까지 그러면 300 130 아, 그냥 130 근데 우리가 고객들이 있으니까 네, 해야 된다? 네, 그래, 이거 나가니까 내가 이거 다 이제 이렇게 하면 뭐가 되냐 이쪽으로 가져가야 돼
들어왔는데 속도가 우리가 보자면 네, 어제에 이어서 오늘 이틀 정도 공사했습니다. 오늘은 산 거은 거 이제 위에 속고 다 치고, 네, 이제 아시바 PT 아시바죠. 그래서 옮겨드리고 석고 올려드리고, 그러면 이제 반원님께서 닦아치고 이런 식이죠. 그래서 고정해 놓은 거죠. 그렇게 하다가 이제 그걸 이제 오후까지 하고 남은 시간에 저는 마셨죠. 반대님 이제 지치니까 아무래도 저 밑에 있었으니까 그 작업을 하고, 일단 오늘 가벽 벽까지는 완성을 못하고 벽 한 90% 이상 한 것 같아요. 이제 벽 하고 이제 전에 들은 걸로는 이제 가벽을 붙이고 한다는데, 작업을 일단 오늘 그 정도까지 했고, 아무튼 오늘의 메인이 안 그렇습니다. 지금 잘 입었습니다. 다음 번치 검은 옷에 티가 좀 많이 났죠? 여기는 그나마 좀 괜찮은데 머리는 먼지 당연한 거고, 제가 오늘 팔토시를 껴가지고 머리는 들어가긴 하네. 날 입어서 이제 오늘 아무튼 무사히 집에 어제 고생하셨습니다. 목수뿐만 아니에요. 일단 현장 지금 먼지 마셔놓고 일하는 거죠. 그렇게 알아서 드시면 좋을 것 같습니다. 모두 수고하셨습니다.